ఈ రోజు మీ అందరి ముందుకి అయితే టైమ్డ్ బర్డ్స్ స్టాక్ అప్డేట్ అయితే తీసుకొచ్చానన్న. రీసెంట్ గా మనం అయితే హ్యాండ్ ఫీడింగ్ అండ్ సపోర్ట్ ఫీడింగ్ మీద ఉన్న సన్కర్న్ స్టాక్ అప్డేట్ అయితే చేసాం కదా. చాలా అంటే చాలా మంచి రెస్పాన్స్ వచ్చింది ప్రతి ఒక్కరి నుంచి. ప్రెసెంట్ మన దగ్గర వచ్చేసి సెల్ఫ్ ఫీడింగ్ లో సన్కర్న్ అయితే 3 పీసెస్ అవైలబుల్ గా ఉన్నాయి. ప్రెసెంట్ అయితే డిఎన్ఏ లేదు. ఎవరికైనా కావాలంటే డిఎన్ఏ చేపించి కూడా ఇస్తానన్న. బర్డ్ క్వాలిటీ గానీ కండిషన్ గానీ ఈ వీడియోలో మీరైతే క్లియర్ గా చెక్ చేసుకోవచ్చు. ఫుల్ వింగ్స్ ఉన్నాయి. ఫుల్ హెవీ ఎల్లో డామినేట్ ఫస్ట్ క్వాలిటీ అనమాట బర్డ్స్. మీరైతే క్లియర్ గా చెక్ చేసుకోవచ్చు. ఈ బర్డ్స్ ఫర్దర్ డీటెయిల్స్ ఏమైనా తెలుసుకోవాలనుకుంటే స్క్రీన్ మీద కనపడుతున్న నెంబర్ కి వాట్సాప్ లో మెసేజ్ చేస్తే ఫుల్ డీటెయిల్స్ అనేది చెప్తానన్న. అండ్ బ్లూ కండిషన్స్ లో వచ్చేసి 3 మ్యూటేషన్స్ అయితే అవైలబుల్ ఉన్నాయి. బ్లూ ఎల్లో షేడ్, బ్లూ గ్రీన్, బ్లూ పైనాపిల్ అయితే అవైలబుల్ గా ఉన్నాయి. కలర్ అయితే మీరైతే చూసుకోవచ్చు ఎంత వైబ్రెంట్ గా ఉందని చెప్పేసి, చాలా అట్రాక్టివ్ గా ఉన్నాయి కలర్స్ అయితే. నెక్స్ట్ వచ్చేసి సన్కానర్ హ్యాండ్ ఫీడింగ్ చిక్ లో మీరైతే చూసుకోవచ్చు ఫుల్ ఎల్లో డామినెంట్ ఫస్ట్ క్వాలిటీ హ్యాండ్ ఫీడింగ్ బేబీస్ కూడా ఒక 2 పీసెస్ అయితే అవైలబుల్ గా ఉన్నాయి ప్రెసెంట్ మన దగ్గర. నెక్స్ట్ వచ్చేసి ఫుల్లీ టేమ్డ్ కాక్టైల్ అయితే అవైలబుల్ గా ఉందన్న, మీరైతే చూసుకోవచ్చు. ఇది వచ్చేసి విత్ డిఎన్ఏ కార్డ్ తో పాటు అవైలబుల్ గా ఉంది. డిఎన్ఏ అప్లై చేయడం అయితే జరిగింది. అండ్ నెక్స్ట్ వచ్చేసి పైనాపిల్ కార్నియర్ కూడా ఉంది ఫుల్ టైమ్. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోకి లైక్ అయితే చేయండి. కొత్తగా మన పేజ్ ఎవరైతే చూస్తున్నారో ప్లీజ్ ఫాలో అండ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.